냉장고를 부탁해 보겠습니다. 지금 시간이 10시 몇 분이노? 7분 정도 된 것 같아요. 잘 안 보이시나요? 그러니까 이번 최연의 예보보스 얼굴 공개를 언제 할지 저희 공부 안 해요. 연습 공부는 어디 가는지 모르겠어요. 네, 좋겠다. 대파마늘 여러 가지 강정살 튀김 소고기 뭐 여러 가지. 방금 보았는데 손자씨도 여기 저희 집이에요. 네, 저희 집 공부 보겠습니다. 어떡한 놈. 에휴, 그치. 할머니 관객께서